ข้อยละน้ำลายแตกน้ำลายไหล เมื่อเห็นผู้ใหญ่ใจดี พาน้องอ๊ะอายไปกินหม้อฮ้อน กราบทักทายสบายดี FC ทุกท่าน มาพบมาพ้อกับข้อยอีกแล้ว อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกันก็แล้วกันเด้อ มีข้อมูลข่าวสารเกี่ยวกับน้องอ๊ะอายมาเล่าสู่กันฟังอีกแล้ว บัดมันจะมามันก็มาแบบรัวๆเลย อันข่าวนั่นก็ได้เนาะ ก่อนนอนค่ำคืนนี้ก็ต้องขอทักทายสบายดีกันอีกคลิปหนึ่งก็แล้วกัน เพราะว่าบ่คิดบ่ฝันว่าน้องอ๊ะอาย หว่างกี้นี่เห็นเพิ่นโพสต์ คิดว่าเพิ่นนอนพักผ่อนสำเร็จเสร็จสิ้นแล้ว ผ่านมาบ่กี่เท่าใดนาที เห็นโพสต์รูปอยู่ห้าง อยู่โรงอาหารหรูหราเลยแหละ มีทั้งย่าลำ แล้วก็มีทั้งผู้ใหญ่ใจบุญท่านหนึ่ง เพิ่นไปเลี้ยงข้าวเลี้ยงน้ำ ภาษาลาวเอิ้นว่าเลี้ยงซี้นจุ่ม หรือว่าหม้อฮ้อนในภาษาไทยนั่นเอง โอ้ย เบิ่งน้องอ๊ะอายแล้วก็คือจะแซ่บจะซ้อย คือจะเพิงพอใจขนาดนะ เพิ่นออกมาเอารูปแนวนี้เห็นบ่ แล้วเพิ่นก็เขียนว่า ขอบคุณแม่อ้อจ้ะ โอ้ แสดงว่าแม่อ้อเป็นผู้พาเพิ่นไปเลี้ยง บ่ฮู้ว่าแม่อ้อนี่เป็นผู้ใดเนาะ อันแม่อ้อนี่เป็นทีมงานเดียวกันกับเสียงวิหคบ่ หรือว่าเป็นพ่อฮัก เป็นแม่ฮัก อยู่ทางวงนอกของน้องอ๊ะอายหรือบ่ ท่านผู้ชมเนาะ หลังจากที่เห็นแบบนี้ เจบ่าวลาวก็รู้สึกดีอกดีใจ เพราะว่าเห็นการเคลื่อนไหวของน้องอ๊ะอายสองครั้ง สองครั้ง ดังที่เจบ่าวลาวเฮ็ดคลิปก่อนหน้านี้ คือน้องอ๊ะอายรู้สึกว่ากำลังจะสื่อไปถึงผู้บ่าวผู้ใดผู้หนึ่งเนาะ รู้สึกว่ามักเขาข้างเดียว เมื่อใดเขาจะมามักเฮาตอบแทนเฮาคืนแนวนั้นแนวนี้แหละ แล้วคลิปที่สองมาก็ส่งอีโมจิมาเฮ็ดคือนอนหลับนี่ FC แฟนคลับก็เข้าไปประกอบคำคิดคำเห็น บอกให้นอนพักผ่อนต่างๆนานาแนวนั้นและแนวนี้ ไผๆก็คิดว่าน้องอ๊ะอายนอนหลับแล้ว เอ้า เฮ็ดจั่งใด ผลสุดท้ายผ่านมาบ่กี่เท่าใดนาที ประมาณ 25 กว่านาที เห็นน้องอ๊ะอายไปโผล่อีกหม่องหนึ่ง เป็นร้านอาหารหรูหรา โอ้ย น่าจะสมความปรารถนาของน้องอ๊ะอายกับย่าลำแล้วละ มื้อนี้ผู้ใหญ่ใจดี พาย่าหลานเพิ่นมาเลี้ยงข้าวเลี้ยงน้ำเนาะ เห็นย่าลำเพิ่นกะกำลังตักกินอยู่ ทางน้องอ๊ะอายเพิ่นก็บ่โชว์รูปของเพิ่นเด้ เพิ่นโชว์แต่รูปย่าลำกับโชว์รูปแม่อ้อ ผู้ใหญ่ใจดีนะท่านผู้ชมเนาะ สำหรับน้องอ๊ะอายก็จะเห็นแต่ถ้วย อยู่ในหั้นก็มีกุ้ง มีหยังต่างๆ มีซี้นหมู มีหยังต่างๆ โอ้ คือสิแซ่บสิซ้อยเนาะท่านผู้ชมเนาะ ปกติแล้วหม้อลักษณะแบบนี้เคยเห็นแต่จีนเขาเฮ็ด เขาก็จะแบ่งน้ำเป็นสองฝั่งเนาะ เบื้องหนึ่งก็จะเผ็ดเป็นสีแดงเลยแหละ เผ็ด เบื้องหนึ่งก็บ่เผ็ด สินะ แต่ว่าซี้นจุ่มของลาวแท้จะบ่เห็นแนวนี้ เฮ็ดเป็นหม้อเดียวเลยเนาะ ลักษณะคือสุกี้ของไทยหั้นล่ะเนาะ เออ อันนี้คือการเคลื่อนไหวล่าสุดของน้องอ๊ะอาย สกุณณพร ก็เป็นเพราะว่าช่วงนี้เป็นช่วงพักฤดูกาลเนาะ น้องก็ตั้งใจเรียน ตอนเช้าก็ไปโรงเรียนเบิดมื้อ ตอนแลงก็กลับเฮือนกลับซาน ซั่วจะได้พักได้ผ่อนเนาะ ก็เกิดความอิดความเมื่อย เออ ทั้งย่าลำทั้งแม่อ้อ ก็เลยพาเพิ่นมาพักผ่อนหย่อนใจ ท่านผู้ชมเนาะ เพื่อว่าบ่ให้หลานสาวอ๊ะอายเครียดเกินไปนั่นเองเนาะ หลังจากที่เห็นการเคลื่อนไหวแบบนี้ โอ้ย บ่ฮอดเท่าใดนาทีนะ คนเข้าไปกดไลค์ให้นะ เป็นพันกว่า คนเข้าไปคอมเมนต์อีกก็หลายหลาย เอามาเบิ่งดูว่า เพิ่นสิว่าจั่งใด อัน FC แฟนคลับ หลังจากที่เห็นน้องอ๊ะอายเคลื่อนไหวแบบนี้นะ น่าทานมากค่ะ เออ น่าทานอีหลีแหล้ว เว้าอีหลี ข้อยหาก็กินข้าวหว่างกี้นี่ ข้อยมาเห็นน้องอ๊ะอายเอาอาหารลงนี่ น้ำลายสิแตกเลยเนี่ยท่านผู้ชม น้ำลายแตกอีหลีเลยเนี่ย เออว่ะ มันเป็นตากินเว้ย คันผู้ใดกินข้าวแต่เว็นน่ะ ประมาณ 4-5 โมงแลงแล้วกินข้าวแลงแล้ว ตอนนี้คือเห็นน้องอ๊ะอายโพสต์รูปแบบนี้น่ะ คงจะอยากข้าวหิวข้าวกันแท้แน่นอนนั่นล่ะ เออ มาเบิ่งอีกบัดนี้ คอมเมนต์นี่เพิ่นสิว่าจั่งใดเนาะ โอ้ย ส่วนใหญ่ก็มีแต่ส่งมินิฮาร์ทมาให้ ส่งอีหยังต่างๆมาให้ คนนี้บอกว่า โอ้ กินด้วย ว่าซั่น น้องยูเรีย เสียงวิหค โอ้ กินด้วย กินให้อิ่มเลยจ้า ว่าซั่น ผู้ใดเนาะ ตาแซ่บแท้ น้องอาย ว่าซั่น ผู้ใดก็อยากได้เห็น ถ่ายรูปมาน่าแซ่บ น่าแซ่บ น่าทาน น่ากินนะท่านผู้ชมเนาะ อยากเห็นน้องอาอายมี เขาเอิ้นว่า มีโมเมนต์แบบนี้แน่นะท่านผู้ชมเนาะ บ่อยากให้น้องเก็บกดหลาย ตื่นเช้ามาก็ขี่มอเตอร์ไซค์ไปผู้เดียว บ่มีผู้ใดไปส่ง เลิกแล้วก็ขี่มอไซค์กลับมา กลับมาแล้วก็บ่มีหยังเฮ็ด เคยอยู่เคยกิน เห็นเพื่อนร่วมงานเต็มกันเป็นร้อย แล่นหน้าแล่นหลังเวที แล้วมามื้อนี้ฤดูกาลปิดไป กลับมาเฮือนก็เห็นแต่หน้าย่า เห็นหน้าแม่ลิน บางมื้อก็พ่อนก พงศกรก็ไปเวียกไปวา ย่านุก็อยู่เฮือนของเพิ่น มันก็เลยเฮ็ดให้น้องอาอายเซ็งซั้นนะเนาะ ผู้นี้ก็ว่า แม่ๆ ใจดี จัดบุฟเฟ่ต์ตี้ จัดบุฟเฟ่ต์ตี้น้อย จัดบุฟเฟ่ต์ตี๋น้อยให้ โอ้ บุฟเฟ่ต์ตี๋น้อย ซั้นบ่ อ๋อ แม่นบ่เฮ้ย อร่อย อร่อย ว่าซั้นเด้ ผู้นี้ว่า ทานให้อร่อยนะคะลูก เอ้า อันนี้ก็คือบรรดา FC แฟนคลับเข้ามาให้คำคิดคำเห็นเนาะท่านผู้ชมเนาะ เห็นแล้วก็อยาก โอ้ เจบ่าวลาวก็คิดว่าแม่นอันนั้น มันละแม่นบุฟเฟ่ต์บ่ ปกติเฮาเลยเห็นบุฟเฟ่ต์แบบมีแต่เนื้อย่าง หรือว่าภาษาลาวเอิ้นว่าซี้นดาด แต่อันนี้มันมีบุฟเฟ่ต์แบบหม้อฮ้อนแบบนี้บ่ นี่นะท่านผู้ชมเอ้ย นี่นะ บุฟเฟ่ต์แบบหม้อฮ้อนเลย นี่นะ นี่นะ อันนี้ก็คือย่าลำ เบิ่งทางข้างนี่บ่ต้องเดายาก นี่คือย่าลำ โอ้ย มีหลานดี เป็นศรีแก่ปู่แก่ย่าเนาะท่านผู้ชมเอ้ย คันเจอหลานที่บ่ดี หลานจังไห้แม่ มีแต่หาพิษหาภัยมาใส่ตนเอง แต่ละมื้อนะมีแต่คอยท่าฮับโทรศัพท์ เจ้าหน้าที่ตำรวจโทรมา ให้ไปประกันตัวเอาแนวนั้นแหละ และแนวนี้แหละ โอ้ย อึกกระทึกครึกโครม แต่อันนี้นี่นะ มีหลานดี เป็นศรีแก่ย่าลำอีหลี บ่มีความทุกข์ ความโศก ความเศร้า มีแต่หาแต่แนวมาเติมเต็ม ให้ย่าลำมีความสุขทุกมื้อทุกวัน ได้กินอิ่มนอนหลับ ได้กินหรูอยู่สบาย ก็เพราะหลานสาวเข้าหลานสาวมุน คือน้องอาอายนี่แหละท่านผู้ชมเอ้ยเนาะ เอ้า คลิปนี้ก็บ่เว้าหยังหลาย เอามาฝากเอามาต้อนกัน พอหอมปากหอมคอ การเคลื่อนไหวครั้งล่าสุดของศิลปินตัวน้อยแห่งเสียงวิหค ลูกสาวของพ่อพ่อแม่แม่เนาะ เอามาฝากเอามาต้อน ลูกสาวของพ่อพ่อแม่แม่ก็ยังอยู่ในร่องในรอย เป็นคนฮู้ผู้ดี ฮอดยามเฮ็ดเวียกก็ไปเวียก ฮอดยามเฮียนก็ตั้งใจเฮียน กลับมาแล้วก็เอาน้องเอานุ่งซอยครอบซอยครัว ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ฝากทุกคนเขียนมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แด่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญก็อย่าข้ามโฆษณา เป็นกำลังอกเป็นกำลังใจให้เจบ่าวลาวแหน่เด้อ คลิปนี้ขอฝากไว้ส่ำนี้ สบายดี